ఫ్రెండ్స్ నైట్ టైమ్ డ్రైవ్ చేసినప్పుడు మెయిన్లీ రైనీ సీజన్ లో అండి మనం హైవేలో డ్రైవ్ చేసినప్పుడు రైట్ సైడ్ లైన్ అనేది యూస్ చేయొద్దండి. మధ్యలో లైనే వెళ్ళండి. ఎందుకంటే ఇప్పుడు 6 లైన్ రోడ్ అనుకోండి, ఇక్కడ 3 లైన్స్ అవతల పక్క 3 లైన్స్ ఉంటాయి. సో దానిలో సెంటర్ లో డ్రైవ్ చేయండి. ఎందుకంటే రైనీ సీజన్ కదా, వాటర్ అనేది స్ట్రాక్ అయి ఉంటదండి. మొత్తం రైట్ సైడ్ నుంచి స్పీడ్ పోయినప్పుడు ఆ రోడ్ లో ఉండే నీళ్లు, అంటే రోడ్ లో స్టాక్ అయ్యే నీళ్ళు అనేది మొత్తం మన బండి మీద వస్తుంది. ఇప్పుడు పొరపాటున గిన మీరు కొద్దిగా ఇక్కడ గ్యాప్ పెడతారు, పైన 2 ఇంచ్ మనం గ్యాప్ పెడతాం కదా, ఆ 2 ఇంచ్ గ్యాప్ నుంచి మొత్తం నీళ్ళు అనేది లోపల వచ్చేస్తుందండి. సో అందుకోసమే రైట్ సైడ్ నుంచి వెళ్ళకుండా మిడిల్ నుంచి వెళ్ళి ట్రై చేయండి. సో ఇలాంటి ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మన ఛానల్ ని సబ్స్క్రైబ్ చేయండి.